ఓకే హాయ్ ఫ్రెండ్స్, నా పెట్టిల్లు మీరు చూసినట్టు బై గేమింగ్. సో ఫ్రెండ్స్, ఇవాళ వీడియో వచ్చేసి మనమైతే ర్యాంక్డ్ అయితే ఆడబోతున్నాం. మరి అయితే స్పీడ్గా లైక్ అండ్ షేర్ సబ్స్క్రైబ్ చేసి మన ఛానల్కి ఎవరైనా కొత్తగా వస్తే సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న గంటని ఆల్లో పెట్టుకోండి. ఓకే, మనకైతే ఓకే గేమ్లోకి అయితే వెళ్తుందన్న. ఓకే మరి ఓకే, మన టీంలో ఎవరైతే వస్తారో మనమైతే స్పీడ్గా అయితే వెళ్ళిపోయి మరి చూసేద్దాం. మన స్పీడ్గా వెళ్ళిపోతున్నాం. దిగ్గంటే ఇదేంట్రా బాబా, మమ్మ నేనే కదరా బొట్టప్ కాదు బ్రో. అయ్యో బాబా పాపా పర్లేదు, నా దగ్గర కూడా ఏకే ఉంది. ఓకే, మన దాంట్లో అయితే మొత్తం ప్రో ప్లేయర్స్ అని ఏం చెప్పలేము. నూప్స్ అయితే వస్తారన్న మనకి ఎప్పుడైనా సరే నూప్స్ అయినా వస్తారు మనకి. మనమైతే స్పీడ్గా బ్యామ్ శక్తిలో అయితే దిగిపోయి మనమైతే ర్యాంకు స్టెప్ అయితే చేద్దాం. ఫ్యాక్టరీ అంటే వీడియో తీసేటప్పుడు ఫ్యాక్టరీ వెళ్ళక మళ్ళీ బ్యామ్ శక్తిలో అయితే దిగుతున్నామన్నా. మరి ఏమవుద్దాం మరైతే మీరైతే చూసేయండి. ఇక్కడైతే ఒక స్క్వాడ్ అయితే దిగుతుంది, ఒక షోలో కూడా దిగుతుంది. మరి నేను ఉంటానో పోతానో కూడా తెలియదు. మరి చూసేయండి. మీరింకా హీరో ఎక్కిన వాళ్ళు కింద కామెంట్ సెక్షన్లో కామెంట్ అయితే చేసేయండి గాయస్. మరి మనమైతే స్పీడ్గా లిఫ్ట్ అయితే మన దాంట్లో కూడా అయితే అయిపోయాడు అన్న. మరి మన దాంట్లో కూడా అయితే అయిపోయాడు. ఇక్కడైతే ప్లాజ్మా అని ఉంది. మరి అయితే ఆడు కూడా అయిపోతున్నాడు అన్న. మీరందరూ అయిపోతారు అన్న. ఆడు కూడా అయిపోయినట్టు ఉన్నాడు. మరి తెలీదు, మర్చిపోయి ఉంటానా. మరి దారుణంగా ఎంపీ5 తీయాలి కదా నేను. ఓకే, తీసాను. ఇక్కడికి వెళ్దాం. సేఫ్ చూద్దాం. మరి సేఫ్ మనోడు ఎక్కడ ఉన్నాడు? మనోడు అయితే అక్కడ ఉన్నాడు అన్న. మనమైతే హంగర్కి అయితే వెళ్ళిపోదాం స్పీడ్గా. మీరు కూడా స్పీడ్గా లైక్ అండ్ షేర్ సబ్స్క్రైబ్ చేసేయండి. వ్యూస్ వస్తున్నాయి అన్న, కాకపోతే లైక్ అండ్ షేర్ సబ్స్క్రైబ్ చేయండి అన్న. లైక్ అండ్ షేర్ సబ్స్క్రైబ్ ఆగండి. ఎనిమిది ఎవరైనా ఉన్నారు ఆగండి గాయస్. మనమైతే మైక్ అయితే ఆఫ్ చేసేద్దాం. మరి ఓకే, అక్కడైతే లూట్ కదా వేసింది. మరి అయితే మెల్లగా అయితే మళ్ళీ అయితే వెళ్ళిపోదాము. హ్యాంగర్ దగ్గరికి అయితే వెళ్దాం. ఓకే, మరి మనమైతే ఇక్కడి నుంచి అయితే వెళ్తున్నాం గాయస్. మనం పక్కన ఏదైనా డిస్టర్బెన్స్ ఉంటే మీరు ఏమీ అనుకోకండి. వీడియో అయితే కాన్సన్ట్రేషన్ చేయండి అన్న, ప్లీజ్ కాన్సన్ట్రేషన్. ఓకే, మనోడైతే అయిపోతున్నాడు అన్న. మన దగ్గర 200 టోకెన్స్ అయితే ఉన్నాయి. మనమైతే స్పీడ్గా ఇక్కడ 500 టోకెన్స్ అయితే ఉన్నాయన్న. మనమైతే స్పీడ్గా వెళ్ళిపోయి వాళ్ళకైతే ఒక్కడికి 20 ఇస్తే సరిపోద్ది. మరి స్పీడ్గా వెళ్ళి 20 ఇచ్చేసానా మనం. ఒక్క 20 ఇచ్చేదాకా ఎవడైనా కొట్టకుండా ఉంటే సరిపోద్ది. కొడితే మాత్రం మనకైతే ఏం చేయలేం గాయస్. మరి ఓకేనా, మనమైతే 20 పాయింట్ దగ్గరికి అయితే స్పీడ్గా పరిగెత్తుకుంటూ అయితే వచ్చాం. మరి స్పీడ్గా 20 ఇవ్వడానికి అయితే వచ్చేసాం. మరి అయితే ఇప్పుడైతే 20 ఇవ్వడానికి ఛాన్స్ అయితే దొరికేసింది. ఓకే, మనకైతే ఎవరికైతే ఇద్దాం, వీడికైతే ఇచ్చేసాం. మరి మనం ఇక్కడ టోకెన్స్ అయితే ఉన్నాం. మరి ఈ టోకెన్స్తో మనం ఇంకొకరికైనా 20 ఇవ్వచ్చా చూద్దాం. మరి ఓకే, మరి ఇంకొకరికి కూడా 20 అయితే ఇచ్చేసాం. మనకైతే టోటల్గా అయితే మన దగ్గర అయితే
200 టోకెన్స్ అయితే ఉన్నాయి. మనమైతే స్పీడ్గా ఏరేసి మనోడికైతే 20 అయితే ఫాస్ట్గా ఇచ్చారు. మీరు కూడా ఫాస్ట్గా లైక్ చేసి సబ్స్క్రైబ్ చేసేయండి. ఓకే, మరి లోపలికైతే వెళ్తున్నామన్నా. మరి అక్కడైతే ఏరమ్ ఉంది. మరి ఓకే, ఏరమ్ అయితే ఉందన్నా. మరి మనకైతే ఇదైతే సిరాకు వచ్చేస్తుందన్నా. మనమైతే బ్యాక్ ప్యాక్లో ఇదైతే తీసేయచ్చు స్పీడ్గా. ఓకే, మరి మనమైతే ఇప్పుడైతే వెళ్తున్నామన్నా. మరి స్పీడ్గా ఇక్కడ ఎనిమిస్ ఉన్నారో లేదో మరి చూసేద్దాం. మనకైతే 0 కిల్స్ అయితే ఉన్నాయి. 43 అలైవ్ అయితే ఉందన్న. మనకైతే ఎక్కడైతే ఎనిమిస్ అయితే ఉన్నారన్న. మరి స్పీడ్గా అంగుంది. స్పీడ్గా లోపలికి వెళ్ళిపోదాం. మన దగ్గర మెడికిట్లు కూడా లేవన్నా. ఎలాగో తెలియట్లేదు. ఇప్పుడు మనమైతే ఇప్పుడైతే వెళ్ళిపోవాలన్నా స్పీడ్గా. వాళ్ళైతే వెనకాలైతే ఖచ్చితంగా వచ్చేస్తారు. మనమైతే స్పీడ్గా వెళ్ళిపోవాలి. మన దాంట్లో ఒకడు ఉన్నాడు అంతే. మరి నేను ఒకడిని ఉన్నాను. స్పీడ్గా వెళ్ళిపోవాలన్నా. ఈ టవర్లోకి అయితే వెళ్ళిపోయి మనమైతే మెడికిట్లు ఉన్నాయో లేదో చూద్దాం. మరి ఆగండి అన్న. ఫస్ట్ అయితే 2 కిట్లు అయితే వేసుకున్నాం. మరి అమ్మ స్నైపర్లు అన్న ఇలా. ఓకే, మనకైతే ఇది మెడికిట్లు అయితే ఒక్కటి కూడా దొరకలేదు. స్పీడ్గా మెడికిట్లు అయితే దొరుకుతాం. మనమైతే హీల్ అయితే తీసుకోవచ్చు అన్న. ఒక్కడికి వెళ్ళిపోయాను. మొత్తం స్క్వాడ్ మీద పడిపోతుంది. ఇక్కడ ఆవిడ జిప్పు లైన్ ఇక్కడ మనమైతే వెళ్ళొద్దన్నా. మరి మనకైతే బ్లడ్ లేనప్పుడు అన్నా, మీకు బ్లడ్ లేనప్పుడు ఎప్పుడు మీరైతే వెళ్ళకండి. ఓకే, మనమైతే ఇదైతే మన దగ్గర అయితే ఓకే. మనకైతే మెడికిట్ అయితే దొరికింది. అది కూడా ఇప్పుడే ఓకే. మనకైతే మెడికిట్ అయితే దొరికింది. మనమైతే ఫుల్గా హీల్ అయితే చేసుకోవచ్చు. ఓకే, మనమైతే ఫుల్గా హీల్ అయితే వేస్తున్నాము. మరి బెస్ట్ అయితే బద్దలైతే మనం ఇంకా బెస్ట్ అయితే చూస్తున్నాం. ఇక్కడ ఎనిమిస్ ఉన్నారా లేదా అయితే స్పీడ్గా చూద్దామన్నా. మనం ఓకే, ఇక్కడికి ఆవిడ వచ్చినట్టు ఉన్నాడా? నాకైతే ఫుడ్ సౌండ్స్ అయితే నచ్చుతున్నాయన్న. మరి ఇటువైపు కూడా ఆవిడ వెళ్ళాడన్న. మరి మనమైతే పైన తిరగడం కాదు. రే బాబే. ఓకే, ఇక్కడైతే ఒక్క లూట్ లేదన్నా. మరి నాకైతే గుండె అయితే దడ పుట్టేస్తుంది. నాకైతే గుండె ఎంత సైజ్ మరి స్పీడ్గా బాగుంటుంది. మరి ఇక్కడ నుంచి అర్జెంట్ వెళ్ళిపోయాను. ఓ మై గాడ్, ఆడు కూడా అయిపోయాడా? మన దగ్గర 300 టోకెన్స్ అయితే ఉన్నాయి. 100 టోకెన్స్ ఉంటే బాగుంటాయి భయ్యా. 100 టోకెన్స్ ఎన్నిసార్లు ఇవ్వాలన్నా? అరే బాయ్, 100 టోకెన్స్ రాదే. 100 టోకెన్స్ ఇచ్చేస్తాను రా బాగా. సారీ బూతులు అయితే వచ్చేస్తున్నాను. సారీ అన్న, ఏమనుకోకండి. ఓకే, అయితే తీసాం మనం. ఒక level 3 బ్యాగ్ అయితే తీసుకున్నాం. హలో బాయ్, 100 టోకెన్స్ కావాలి. మరైతే పైన అయితే ఎవరు లేరన్నా. ఎనిమిస్ అన్నా. ఓ అయ్యా బాబోయ్ అన్న, అక్కడ ఎనిమిస్ అన్నా. స్క్వాడ్ కొత్తగా ఉన్నారు అన్నా. ఎందుకన్నా జోన్ దగ్గర ఎత్తావు? మనమైతే జోన్కి వెళ్ళాల్సిందన్న. వాళ్ళ నుంచి తప్పించుకోవాలంటే. రే బాయ్ జోన్
మన ఊడికైతే రవి ఇచ్చచ్చు. మన దగ్గర కూడా టోకెన్స్ లేవు. 20 పాయింట్లు ఇద్దామంటే ఇప్పుడు అయిపోతాం మేము. అవునండి ఇచ్చేద్దాం. అవుట్ వద్దండి, వద్దు. ఒక 100 టోకెన్స్ రే, ఒక 100 టోకెన్స్ రే బాయ్. 100 టోకెన్స్ ఇక్కడ అయితే స్కిల్ బాక్స్లు ఉన్నాయన్న. మరి 100 టోకెన్స్. ఒక్క గ్లూవల్ అన్న, ఒక్క టోకెన్స్. 1 టోకెన్ నాన్న రాన్న గమ్ముని. అరే బాయ్ మనమైతే అలాగైనా వచ్చేసామన్నా. అలాగే అయితే అరే భయ్యా, అరే భయ్యా 1 టోకెన్ భయ్యా, 1 టోకెన్ 100 టోకెన్స్. అరే యార్ బాయి 100 టోకెన్స్ లేవు. పైన అయితే రవి ఎత్తున్నాడు. పైన రవి ఎత్తే కింద రవి ఇవ్వకూడదా? ఇద్దామంటే టైం కూడా సరిపోదన్నా. మరైతే ఏం చేయలేము. మనమైతే వీడు ఆవిడ కార్ వేసుకుని వచ్చేస్తున్నాడు. ఆగినట్టున్నాడు నా. ఇక్కడే రావడానికి అన్నాడు. మనమైతే జోన్కి అయితే వెళ్ళిపోవాలన్నా. ఇప్పుడైతే జోన్కి అయితే వెళ్ళిపోవడం. అర్రే యార్ బాయ్, అర్రే బాయ్ చా. ఓకే అన్న, ఫైనలీ మనకైతే కార్నెండి తీడైతే ఇచ్చేసాడు మరి. ఓకే, ఈ వీడియో నచ్చితే లైక్ అండ్ షేర్ చేసేయండి. పక్కన గంటని ఆల్లో పెట్టుకోండి. బాయ్, టాటా, సెలవు. నీ గుండెలో గుండె. థ్యాంక్స్ ఫర్ వాచింగ్.